그래, 딱 왔어. 네, 안녕하십니까. 여기는 욕지도고요. 5시에 지금 아쿠아 피싱을 타고 지금 들어왔습니다. 좀 정확하게 지금 인터넷이 잘 안 돼가지고 정확하게 위치를 잘 모르겠는데 여기는 욕지 본섬인 것 같아요. 본섬인 것 같고 정확한 위치는 지금 인터넷 터지면 다시 한번 확인 한번 해보겠습니다. 뭐 선장님 말로는 여기 뭐 12m, 13m 수심 정도 나온다고 그러고 오늘 열한물이라서 아마 물은 좀 활발하게 좀 잘 갈 것 같아요. 그래서 일단 뭐 밑밥은 좀 채비하기 전에 한 12곳 정도 넣어놨는데 조금 더 한번 준비해서 오늘 목표는 딱 큰 거 한 마리, 뭐 많게는 딱 2마리 이렇게는 좀 잡았으면 좋겠습니다. 뭐야 이거. 이거 뭐야. 또 쓰레기나 또 씨. 씨. 박하늘 올라. 박하늘 올라. 이야, 낚시하다가 박한 건져본 게 처음이네, 처음. 야, 이걸 어떻게 건지지? 일로 와봐. 일로 와봐. 일로 와봐. 이걸 어떻게 건지냐? 이걸 어떻게 건져야 될까요? 야. 알았어. 새끼야. 빠졌다. 이거 어떻게 건지지? 돈 번 건데? 이렇게 하면 돈 버는 건데? 야. 가라앉으면 안 돼. 안 돼! 일로 와. 안 돼! 야, 박한! 에이씨. 가라앉았다. 에이씨. 이제 넣고 있습니다. 조금 다시 걷어봅시다. 걷어서 지금 썸뱅이가 자꾸 밑에서 무네요. 그죠? 썸뱅이가 야, 썸뱅이 받치네. 썸뱅이 밭. 썸뱅이 밭입니다. 아하, 미역치.
보고가 왔어요. 보고가. 에? 물고 있네. 물고 있어. 감시냐? 감시냐 뭐냐? 놀래미냐 감시냐? 놀래미냐 감시냐? 감시냐 뭐냐? 놀래미냐 감시냐? 놀래미냐 감시냐? 그렇지. 그렇지. 오케이. 오케이. 아, 집게가 물고 있었네. 응? 물고 있었어. 수심을 좀 줄여봅시다. 야, 한 35, 6? 한 마리 했습니다. 그래도. 야, 한 마리 했어요, 한 마리. 아, 낚시 어렵네. 낚시 어렵습니다. 근데 사이즈가 조금 아쉽네요. 조금만 좀 컸으면은. 그래, 딱 왔어. 그래, 딱 왔어. 으아, 씨. 아, 이거 왜 빠졌지? 아, 씨. 벗겨졌네. 아, 씨. 아, 참. 그래, 왔다. 그래, 왔어. 이거는 빠지면 안 된다. 빠지면 안 돼. 아휴, 뭐야, 이 망상어야. 딱 나버리네 또. 그래, 왔어요. 그래, 왔더라. 근데 힘을 이렇게 많이 안 쓰냐? 어? 감시냐? 아, 씨. 망상어야. 아, 매몰두에서 나오더니 또 그렇게 나오냐 또. 아, 이 자식아.
See the lights, see the party, the ball gowns. See you make the crowd say hello. 오전 한 9시 정도에 한 마리 잡고요. 11시 정도에 한 마리 걸어서 릴링 하다가 바늘이 빠져버리는 불상사가 발생했네요. 3-4번의 미스바이트. 그런 감성돔처럼 완전 찌빨리는 그렇게 갖고 왔는데 호핑이 안 되더라고요. 여튼간에 육지도 오랜만에 한 3년 만에 와가지고 항상 재밌게 놀다 갑니다.